নমস্কাৰ, মই অতনু ভূঞা। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে সত্যৰ এটা নতুন অধ্যায়। আমি ইতিমধ্যে নতুন অনুষ্ঠান আৰম্ভ কৰিছোঁ। সোমবাৰৰ পৰা এই অনুষ্ঠান ইতিমধ্যে আৰম্ভ কৰিছোঁ, যি অনুষ্ঠানত ৰাজ্য, দেশ তথা আন্তৰ্জাতিক পৰ্যায়ৰ খা খবৰ সংক্ষিপ্ত ৰূপত ফেচবুক বা ইউটিউব যোগে আমি সত্য বা ট্ৰুথৰ দৰ্শকসকলৰ সন্মুখলৈ আগবঢ়াবলৈ চেষ্টা চলাম। আজিও বিভিন্ন খা খবৰলৈ আমি আপোনালোকৰ ওচৰলৈ আহিছোঁ। আমাৰ এই অনুষ্ঠানৰ নাম অতনু ভূঞা লাইভ। হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে এতিয়া এই সমষ্টিত হিন্দুৰ তুলনাত মুছলমান ভোটাৰৰ সংখ্যা কংগ্ৰেছৰ পৰিৱৰ্তে বিজেপিৰ সপক্ষে। অনুষ্ঠান আৰম্ভ কৰিব বিচাৰিছোঁ বলিউডৰ এজন অভিনেতাৰ কাহিনীৰে। সেইজন হৈছে সৈফ আলী খান। সৈফ আলী খান যোৱা সপ্তাহত যথেষ্ট চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছিল। সৈফ আলী খান চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰাৰ মূল কাৰণটো হৈছিল তেওঁৰ ওপৰত এটা আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল। মুম্বাইস্থিত সৈফ আলী খানৰ বাসগৃহত নিশা 2 বজাৰ পিছত তেওঁক ছুৰীৰে আক্ৰমণ কৰা হৈছিল। ছুৰীৰে আক্ৰমণ কৰাৰ লগে লগে তেওঁ আঘাতপ্ৰাপ্ত হৈছিল আৰু তেওঁ চিকিৎসালয়ত ভৰ্তি আছিল। কিন্তু সেই সৈফ আলী খান 24 ঘণ্টাৰ পূৰ্বে চিকিৎসালয়ৰ পৰা মুক্তি লাভ কৰে। এবাৰ সৈফ আলী খানৰ এই দৃশ্য মন কৰক। যিজন ব্যক্তি এসপ্তাহৰ পূৰ্বে ভয়ানক ছুৰিকাঘাতৰ সন্মুখীন হৈ চিকিৎসালয়ত ভৰ্তি আছিল, সেইজন ব্যক্তিৰ এতিয়া এজন স্বাভাৱিক ব্যক্তিৰ দৰে খোজকাঢ়ি আহিছে। হাতত আঘাতৰ চিহ্ন আছে, এযোৰ গ্লোভ পিন্ধিছে আৰু ডিঙিৰ মাজেৰে চুৰি সোমাই গৈছিল বুলি কোৱা হৈছিল যদিও এখন সামান্য বেণ্ডেজ লৈ তেওঁ আগবাঢ়ি আহিছে। ইয়াক লৈ ইতিমধ্যে যথেষ্ট আলোচনা হৈছে যে আচলতে সৈফ আলী খানৰ ওপৰত সঁচাকৈ আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল নেকি, নে এয়া আচলতে পাব্লিচিটিৰ স্থান। সৈফ আলী খানৰ নতুন ছবি আহিবলগীয়া আছে। ছবিখন অহাৰ পূৰ্বে দৰ্শকক আকৰ্ষিত কৰাৰ স্বাৰ্থত সৈফ আলী খানে এনেধৰণৰ স্থিতি কৰিছিল নেকি বুলি বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে। এইখিনি সময়তেই আন কিছুমান খবৰ আহিছে যে দেখা গৈছিল যে কোৱা হৈছিল সৈফ আলী খান যেতিয়া ছুৰিকাঘাতৰ সন্মুখীন হৈছিল, লগে লগে কাষত থকা পৰিয়ালৰ আন এজন সদস্য তেওঁলোকৰ প্ৰথম পত্নীৰ পুত্ৰ ইব্ৰাহিম আহিছিল আৰু ইব্ৰাহিম এজন সফল যুৱক। ইব্ৰাহিমে এখন অটত উঠি সৈফ আলী খানক হস্পিটাললৈ লৈ গৈছিল। ইয়াৰ বিপৰীতে হস্পিটালখনৰ কৰ্তৃপক্ষই সাংবাদিকৰ আগত কৈছিল যে সৈফ আলী খানৰ কণমানি পুত্ৰ তাইমুৰ, যেটা শিশু তাইমুৰে সৈফ আলী খানক হস্পিটাললৈ লৈ গৈছিল। লগে লগে বিতৰ্কৰ সূচনা হৈছে। বহুতে প্ৰশ্ন কৰিছে যে সেই ঘটনা সংঘটিত হোৱাৰ সময়ত আচলতে কি হৈছিল। যি কি নহওক, সৈফ আলী খানে মুক্তিৰ পূৰ্বে যিজন অটোৰিক্সা চালকে তেওঁক চিকিৎসালয়লৈ লৈ গৈছিল তেওঁক সাক্ষাৎ কৰে। অটোৰিক্সা চালকজন এইদৰে চিকিৎসালয়লৈ আহে আৰু চিকিৎসালয়ত সৈফ আলী খানৰ সৈতে আলোচনা কৰে আৰু সৈফ আলী খানে প্ৰায় 15,000 টকাৰ মাননি তেওঁক আগবঢ়ায় তেওঁক চিকিৎসালয়লৈ লৈ যোৱাৰ বাবে। সৈফ আলী খানৰ এই ঘটনাক কেন্দ্ৰ কৰি বিভিন্ন প্ৰশ্নৰ উদ্বেগ হৈছে। ইতিমধ্যে কংগ্ৰেছৰ মহাৰাষ্ট্ৰৰ এগৰাকী জ্যেষ্ঠ নেতা সঞ্জয় নিৰুপমে কেতবোৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে সৈফ আলী খানৰ বিৰুদ্ধে। मन में और मेरी तरह मुंबई के तमाम नागरिकों के मन में कुछ निर्दोष प्रश्न हैं। उन प्रश्नों को मैंने उपस्थित किया है। जब उन पर हमला हुआ तभी बताया गया था डॉक्टरों की तरफ से कि उनके पीठ में 2.5 इंच का चाकू घुस गया था। डॉक्टरों ने यह भी बताया कि 6 घंटे तक ऑपरेशन चला और उसके बाद ऑटो वाले ने बताया कि लहूलुहान अवस्था में ये स्ट्रेचर पर टांग करके पहुंचाए गए थे हॉस्पिटल में। उसके बाद वो इलाज इतना बढ़िया था, या मैं कह सकता हूं कि मेडिकल सेक्टर इतना तरक्की कर गया है कि 4 दिन बाद मैं देखता हूं कि सैफ अली खान साहब एकदम उछलते कूदते अपने घर लौट आते हैं। तो मेरे मन में कुछ सवाल उठा कि क्या सैफ फिजिकली इतने फिट है, उसकी वजह से रिकवर किए इतना फास्ट, वो जिम जाते हैं इसकी वजह से रिकवर किए फास्ट, या कोई और कारण है। अब बताया जाना चाहिए कि जो हमला था वो कितना घातक था। सचमुच जो हमलावर था, वो जो भी था, उसने आखिर इनके ऊपर किस प्रकार का हमला किया, कितना हमला किया, वो कितनी बुरी तरह से घायल थे या जख्मी थे, इस बात का खुलासा होना चाहिए। और इसके लिए मुझे लगता है कि परिवार को सामने आके बताना चाहिए, क्योंकि पूरे मुंबई में इस घटना के बाद इस प्रकार से वातावरण बनाया गया कि मुंबई की कानून और व्यवस्था खत्म हो चुकी है। गृह मंत्री और गृह मंत्रालय फेल हो चुके हैं। महाराष्ट्र सरकार बर्बाद हो चुकी है। अब मुंबई में हर आदमी असुरक्षित है। इस प्रकार का वातावरण क्रिएट किया गया, जबकि जिस तरीके से सैफ अली खान 4 दिन बाद आते हैं उससे ऐसा लगता है कि 4 दिन पहले कुछ हुआ ही नहीं था। अब इसका खुलासा मेडिकल सेक्टर करेगा, लीलावती अस्पताल करेगा और सैफ का परिवार करेगा। बाकी जो छानबीन हो रही है उस बारे में मुंबई पुलिस को भी बिल्कुल सफाई देनी चाहिए, स्पष्टीकरण देना चाहिए। जिससे डॉक्टरों को बयान आया था कि सैफ अली खान की स्थिति खराब है, तो सैफ अली खान डॉक्टरों ने ये बुनियादी तौर पर डॉक्टरों का ही कहना था कि उनके, हमने तो देखा नहीं, डॉक्टरों ने कहा कि उनके पीठ में 2.5 इंच तक चाकू घुस गया था और टूट गया था अंदर।
अब उसको 6 घंटे ऑपरेट करके चाकू निकाला गया। तो जब डॉक्टरों से मैं पूछना चाहता हूं कि क्या यह संभव है कि जिस व्यक्ति का ऑपरेशन 6 घंटे तक 4 दिन पहले चला हो, वो व्यक्ति 4 दिन के अंदर इतना एक हेल्दी स्वरूप में बाहर निकल जाएगा? ये संभव है क्या? इतना फास्ट रिकवरी हो सकती है क्या? हम लोग अज्ञानी लोग हैं, हमको मेडिकल सेक्टर की जानकारी नहीं है, लेकिन निश्चित तौर पर मेडिकल सेक्टर के लोगों को बताना चाहिए। जिसमें चाकू मिला घर पे भी पाया गया है, उस बार हाँ, वो तो कमाल का मामला है। एक ऐसा चाकू जो अंदर जाके टूट जाता है, उसका दूसरा टुकड़ा घर में मिलता है। ये कौन सा चाकू है जो भाई अंदर घुस के टूट गया? ये सब सवाल हैं। इन सवालों का जवाब पुलिस को भी देना पड़ेगा और परिवार को बताना पड़ेगा, क्योंकि परिवार की सुरक्षा को लेकर के पूरा देश चिंतित था, पूरे मुंबई के लोग परेशान थे, मुंबई के लोगों के मन में डर निर्माण हो गया था। हाउसिंग सोसाइटी में रहने वाले जो लोग हैं वो परेशान है कि भाई क्या कोई हमलावर इस तरीके से आपके घर में रात के अंधेरे में घुस सकता है पीछे के दरवाजे से या खिड़कियों से? ये सारे सवाल हैं। हमने सुरक्षा के इंतजाम कर रखे हैं, सारे बिल्डिंग में सुरक्षा के इंतजाम होते हैं, वहां पर पुलिस तो खड़ी नहीं रहती है। लेकिन ऐसे में जब वो हमलावर आया तो आया कैसे और गया कैसे? इसके कोई भी जो एक सीसीटीवी ग्रैब्स होते हैं, फुटेज होते हैं, वो कहीं दिख नहीं रहे। तो ये सारे सवाल हैं। इन सवालों का जवाब निश्चित तौर पर सैफ अली खान के परिवार को देना चाहिए। मुंबई के लोगों के अंदर जो व्याप्त নকুলে হ'ব ৰহস্যজনক অৱস্থাত ছৈফ আলী খানৰ ওপৰত আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল। ছৈফ আলী খানে মুম্বাইৰ এটা আগশাৰী ব্যয়বহুল এপাৰ্টমেণ্টত থাকে। তেওঁ ঘৰত যি সময়ত আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল, ঘৰত বোলে CCTV নাছিল, সেইকাৰণে কোনো বিশ্বাস কৰিব পৰা নাছিল, নিৰাপত্তাৰক্ষী নাছিল, আনকি চিকিৎসালয়লৈ যাবলৈ তেওঁৰ গাড়ী নাছিল, অটো ৰিক্সাত উঠি তেওঁ চিকিৎসালয়লৈ যাবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছিল। আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত সেই চিকিৎসকজনে 4 দিনৰ পিছতে এইদৰে খোজকাঢ়ি অহাক কেন্দ্ৰ কৰি ইতিমধ্যে বিতৰ্কৰ সূচনা হৈছে। যে লগে লগে বহুবোৰ প্ৰশ্ন উত্থাপন হৈছে যে ছৈফ আলী খানৰ এয়া আচলতে নাটক আছিল নেকি? যদি নাটক আছিল, ইয়াৰ উদ্দেশ্য কি আছিল? মহাৰাষ্ট্ৰ পুলিচে এই সংক্ৰান্তত কি কয়? ইতিমধ্যে আপোনালোকে দেখা পালে কংগ্ৰেছৰ এসময়ৰ জ্যেষ্ঠ নেতা সঞ্জয় নিৰুপমে কি ধৰণে সন্দেহ প্ৰকাশ কৰিছে।